কিতা লাগি? আমি যে পিছে ডাকলাম, হুনো না? কিতা লাগি? কিতা লাগি ডাকলা? অখন তো কও চাই। কিতা লাগি ডাকতাম? আজকে তুমার আমার বুদ্ধি নেওয়াও লাগবো। আমারে কিতা পাগলা কুত্তায় কামড়াইছে নি? আমি তুমার বুদ্ধি লইয়া চলতাম, হ্যাঁ? কেনে চলতায় না? কেনে চলতায় না? তুমি বাইরের মানষর মাত হুনিয়া চলতে পারো ঠিক, বাইরের মানষর বুদ্ধি ঠিক লইতে পারো, তো ঘরর বউর বুদ্ধি লইলে তুমার সমস্যা না কিতা? আমি আস্তা দুনিয়ার মানষর বুদ্ধি লইয়া চলমু, অইলে বউর বুদ্ধি লইয়া চলতাম নায়। বউর বুদ্ধি লইয়া চলে বেয়াক্কল অয়, আমি তো বেয়াক্কল নায়। আর বেটিন্তর বুদ্ধি কুন কামো লাগে? কিতা কইছো তুমি? কিতা কইছো? এরে হুনো, আজকে যদি তুমি আমার বুদ্ধি ছাড়া নানি এক পাও ঘর থাকি বারো, তাইলে কিন্তু তুমারে আমি হাড়ে হাড়ে টের পাওয়াইমু। টের পাওয়াইতায়? কিতা টের পাওয়াইতায়? তুমি আমারে কিতা টের পাওয়াইতায়? কিতা টের পাওয়াইতাম নানি, হুনো, আজকে থাকি আমার A to Z সম্পূর্ণ খরচ তুমার চালানি লাগবো। তে কে চালায়? হ্যাঁ, চালায় কে? এই, চালায় কে? না, দোকে ইতা কিতা শুরু করছো? আমি তো ইতা বুঝলাম না। আম্মা, ও দেখো চাই, তাইনরে বারে বারে কইরাম নানি, আমি একটা বুদ্ধি দিরাম, ভালা একটা বুদ্ধি। আমার বুদ্ধি হুনিয়া না বারো তুমি। তাইন আস্তা দুনিয়ার মানষর বুদ্ধি লইতে পারেন, আমার বুদ্ধি বলে হুনতা নায়। আম্মা, আমার সুজা মাত, বেটিন্তর কুনু বুদ্ধি লইয়া আমি চলতাম নায়। আমি কিতা আড়ুয়া নি বেটিন্তর বুদ্ধি লইয়া চলতাম? ওই বেয়াক্কল লাখান মাতিস না, বেয়াক্কল লাখান মাতিস না, বুঝছস নি? বউত কথাবার্তা আছে যে বেটাইন্তে না বুঝিয়া করে, কিন্তু বেটিন্তর কথা কানো লইলে বউত সময় দেখা যায় বিপদ থাকিও বেটাইন বাঁচে। এখান কথার উত্তর দেও চাই গো আম্মা, তুমি তো আমার মা, হ্যাঁ? তুমি নিয়মে আমার পক্ষি লইতায়, আমার পক্ষি না লইয়া তুমি বিরোধী দলর কেনে পক্ষি লও, হ্যাঁ? হুনো রে বাবা, আমি কুনু পক্ষে উক্ষে নাই, বুঝছো নি? হ্যাঁ? বেটিয়ে যেখান হাছা অখান তো কইছে। তুই তো আস্তা গাঁওর বুদ্ধি লইয়া চলস। তে তোর ঘরর বউয়ে এক বুদ্ধি দিতো চার, অউ বুদ্ধিখান নিলে সমস্যা কুনানো আমার একটু ক চাই। সমস্যা কুন জাগাত তুমি বুঝছো না নি আম্মা? আমি বুদ্ধি দিলে, তুমি বুদ্ধি দিলে, তাইন নু ভালা অইযিবা। অউ কারণে আমরার বুদ্ধি নেইন না তাইন। এই মুখ সামলাইয়া মাত, মুখ সামলাইয়া মাতিস। আমি ভালা অইতাম মানে, আমি কিতা খারাপ নি? আমি খারাপ নি গো আম্মা? তুমি ভালা কুনানো রে পুত, কও চাই, হি? তুমি কুন দিনর ভালা আমারে বুঝাও, হি? কুন দিনর ভালা আমারে একটু কইবায় নি? পরর বুদ্ধি হুনিয়া বাপ দাদার যা সম্পদ আছিল সবটা তো তুমি খুয়াইলাইছো। এর বাদে দুই দিন বাদে বাদে ও ব্যবসা হো, ব্যবসা হো, ব্যবসা, কুনু ব্যবসাও তুমার টিকে না। পরর কথায় সব তুমি জলো ফালাইলায়। অউ এখান মাত মাতলায় রে গো আম্মা। অউ ব্যবসা, হউ ব্যবসা। ব্যবসায় আমারে চায় না তে আমি কিতা করতাম? আমি কিতা একর টেকা উড়াইলছি না মদ গাঞ্জা খাই আমি? এর কারণে বেটিয়ে বুদ্ধি দিতো চার, বুঝছস নি? ঘরর বউয়াইন্তে হকল সময় খারাপ বুদ্ধি দেয় না, আর বুদ্ধি বেটা বেটি লাগে না বেটা, বুঝছস নি? বুঝলাম না গো আম্মা, বিয়ানতু বালা বারইছলাম একটু সাইতখান বালা করিয়া। ই তুমি তাইন তো আমার সাইত অনো নষ্ট করিলিছো, অনো সাইত একবারে কাটি ফালাইছো। তুমার সাইত রে পুত জিন্দেগানিও ভালা অইছে না, আর অইতো নায়। কারণ কিতা জানো নি? পরর কথা যে হুনো এর কারণে। পরর কথা হুনিয়া নায় গো মাই, মানষে কইন না নি, বারইবার সময় যুদি পিছেদি বেটাইন্তরে ডাকে, তে অলক্ষীটা লাগি গেছে, অলক্ষীটা তো পয়লা লাগে তাইও। ও পুত, ও বেটি, আমি মাতরাম, তোর পক্ষ অইয়া আমি মাতরাম, বুঝছস নি? তোর পক্ষ কিতা আছে, যেখান অখান মাতরাম, আমার ফুয়া বালা নায়, তে আমি কিতা করতাম, হি? হুনো, পরেদি ডাকলে অলক্ষী লাগে না নি? হি? কুসংস্কার অকলতা তুমি মাথাত লইলাইছো মানষর। কুনু কুসংস্কার নাই, মুরব্বি অকলে কইয়া গেছে, মুরব্বির কথা ফালাইমু কিলা? সব কথা অখন হাছা অয় না, আগর যুগ শেষ রে পুত, বুঝছো নি? অখন সত্যিকারী জমানার মানুষও নাই, আর আগর কথার দামও নাই। আম্মা, আমি তানরে একটা বুদ্ধি দিছি, কইছি আমার A to Z যা খরচ আছে, তা রুজি করিয়া চালাইবার লাগি। ইখান তো বেটি সুন্দর একটা যুক্তি দিছস, হি? দেখউক্কা একবার রুজি করিয়া সংসার চালাইয়া, ইতা বাপ দাদার আমলর সম্পদ খুয়াইয়া চলা নায় রে বো। নিজে যখন রুজি করবায়, তখন বুঝবায় রে পুত। অইছে, আমি যেতা বুঝার ইতা বুঝিলিছি। হরি বউ দুজন এক পক্ষ অইগেছো, নায় নি এক পক্ষ? এই, এনো পক্ষ আর বিপক্ষর কিতা রে আমারে ক চাই, হি? আমি দেখরাম না নি পক্ষ আর বিপক্ষ কিতা। তুমাতানর কারণেও আমার শান্তি নাই। উবাও, এখন থাকি আমার নিজর শান্তি আমি নিজে খুঁজিয়া লইমু। ওই রে পুত, আমিও শান্তির তুকানিত যাইরাম। যাও, যাও, যাও। যাও, শান্তির তুকানিত যাও রে। হুনছো নি? হুনছো নি কিতা কইছইন? ও বেটি, ইগুর মাত হুনিয়া কিতা করতায়, হি? ইগুর মাত হুনিয়া কিতা করতায়? তার মাথাত ভূত হামাইছে। ভূত যেদিন ছাড়বো না নি, এদিন রাস্তা তুকাইয়া পাইতো না। ইতা মাত কানো লইও না। ঘুরাও। আমি তো সমস্যা করে লাভ নাই তোমার। কাম কাজ করি। সুইটি, বাক্কা কয়েকদিন তো তুমার আমার সম্পর্ক অইগেল, বাট কুনু জাগাত ঘুরাত গেলাম না। লও না, ইবার কুনু জাগাত ঘুরাত যাই। তুমি বন্ধ করো তুমার ঘুরাঘুরি। তুমি তো আমার আব্বারে বালা করি চিনো। আমি যে অনো দেখা করি, খুব কষ্ট করি দেখা করি। যদি তাইন দেখইন আমি তুমার লগে ইনো আইয়া দেখা কররাম, তাইন বাইরে গিয়া আমার ঠেং ঠুং ভাঙ্গি লইবা। অয়, তুমার আব্বারে আমি খুব বালা ঠিকে চিনি। তুমার আব্বা তো অইছে ই গাঁওর সবচেয়ে বড় চুতিয়া। ও তুমি কিতা কইলায়? দুই দিন পরে তাইন অইতা তুমার হউর, আর ই কি ব্যবহার করলায় তুমি? আর কিতা কইতাম তে? যেখান হাছা অখান কইলাম। হুনো, তুমার আব্বা এইনরে বুদ্ধি দেইন, এইনরে বুদ্ধি দেইন, এইনরে বুদ্ধি দেইন, এইনরে বুদ্ধি দেইন। আচ্ছা, বুদ্ধি দেইন বালা কথা। বালা বুদ্ধি দিলে তো এক কথা আছিল, তাইন দেইন কুবুদ্ধি। আমার আব্বার তো আর খাইয়া কাম নাই, মানুষরে কুবুদ্ধি দিতা। আমার আব্বার গেছে মানুষ আয় বুদ্ধির লাগি। অয়, তুমার আব্বা কিতা বুদ্ধিজীবী নি? আর তাইন যুদি বুদ্ধিজীবী অইতা, তে তো তুমরার ই অবস্থা থাকে না, তুমরার অবস্থা আরো বালা থাকে। আজকে কোটি কোটি টেকার মালিক থাকো। অইছে, আপনে আর আমারে টিটকারি করা লাগতো নায়, বউত করছইন। টিটকারি কররাম না, তুমার আব্বায় পুরা গাঁওটারে নষ্ট করের, মানষরে কুবুদ্ধি দিয়া গাঁওটারে নষ্ট করের। তুমি তো স্বীকার কররায় না, ফুরি দেখিয়া, কিন্তু তুমার উচিত তানরে বাধা দেওয়া। আমি যা বুঝার বুঝিলাইছি, তুমার লগে আর সম্পর্ক কইরা আমার লাভ নাই, আমি যাইরামগি। হ্যাঁ, ই কিতা কও? কই যাইতায়? আরেকটা জিনিস তো বুঝলাম না, সম্পর্কর মাঝে লাভ লস তুকাও কেনে? অউ কারণেউ আমি তুকাইরাম, তুমার যে মাত কথা, জীবনেও তুমার গেছে আমার আব্বায় বিয়া দিতা নায়। আহা, রাগ করো কেনে? তুমি জানো না নি, আমি একটু উচিত মাতি। সব জাগাত তো উচিত মাতলে অয় না, কথায় আছে না নি, অপ্রিয় সত্য কথা কইতে নেই। অইছে, অইছে, বাদ দেও। অখন আমার লগে দুখান মিঠা মিঠা মাত মাতিলাও। কেনে, তুমার লগে কিতা আমি তিতা মাতরাম নি? হ্যাঁ, তিতা মাতরায় না। আমরা তো অইন্য সাবজেক্টো গেছলামগি। এরলাগি আমরার সাবজেক্টো আই, আমরারে লইয়া চিন্তা করি, আমরারে লইয়া ফিল করি। চিন্তা করার মুড তো আর তুমি রাখছো না। আওয়ার সাথে সাথেই আমার বাপরে লইয়া লাগাই দিছো। আল্লায় যে কিতার লাগি মাথার মাঝে আমার অত ব্রেইন দিছইন, ই ব্রেইন ইখান লইয়া বড় সমস্যাত পড়ছি, ইয়ো ভাই। কিতা সমস্যা তুমার? সমস্যা দেখো না নি, সকালে একজন আয় বুদ্ধি নেওয়ার লাগি, বিকালে একজন আয় বুদ্ধি নেওয়ার লাগি, আর তহুর আলী আছইন, ফ্রি প্রেসক্রিপশন করিয়া ঔষধ দিরা, মেডিসিন দিরা সকলরে। ও চাচা, তুমার লগে লগে তো আমি কতদিন ধরি গুলাগুলি করি, আর আমার লগে এখান ব্যাডি দিতে পারলে না। বাবারে, আমি তোরে মন থাকি মায়া করি, জানিও নি আমি বাঘর খাঁচাত হারাইতাম চাইরাম না। আচ্ছা রে বা, তার কথা ফালাও। আমার ব্যাপারে কিতা করলায়? ও শরবত আলী ভাই, তুমি যে বিয়া করতায়, বিয়া করতায় খালি ফালাফালি কররায়, তুমার ঘরো যে শিয়ান ফুরি ইগু, ইগুরে বিয়া না দিয়া তুমি বিয়া করলে মাইনষে কিতা কইবো? ইখান অবশ্য ঠিক আছে। তে তুমরা খালি ফালাফালি করিও না, সময় আইলে নিজ উদ্যোগে, নিজ দায়িত্বে তফুর আলীয়ে তান কাম করবা তাইন। আটো, ওই, আটো। আচ্ছা, তুমার লগে বলো না দেবা। ই কিতা বা শরবত আলী ভাই, এদিকে হার্ট ব্রেক মারিল না। আলু পটল তরকারি আর ও দৃশ্য তরকারি, দেখো বা দেখো। ও টুনা মাই গো, ইটা দেখে আমরা তফুর আলী টাটাল বুলি তুই দিবা। গাঁও নষ্ট, গাঁও নষ্ট। ইটা তো পার্কও দেখা যায়, পার্কও। এই, বাঙ্গা মুজাহিদ, ও হারমাদর ফুয়াগুতা কি ঘুরে দেখছাই? ইটার লগে গিট্টুয়া, বুয়া খুব ভালা বুয়া। গিট্টুয়া, গিট্টু, গিট্টু নানি। বাহ, আরে তার পাওয়াইরাম আমি। কেনে বা, এখন কিতা তারে বাইরে ইয়া ঠেং টুং ভাঙ্গিলি বাইরে? ওবা, গু কিতা মাইনষে আত দি চায় নানি, কুদাল দি ফালায়। আটো, আটো, দেখমু নে বাদে, হ্যাঁ? আচ্ছা, প্রেম করবার সময় দৌড়িয়া আইলায়, আর বিয়া করবার সময় পিছ লামরায় কেনে? প্রেম তো করিলিছি জুশে জুশে, আর বিয়া করতে অইলে তো একটু চিন্তার বিষয় আছে। কিতা চিন্তা করতায় তুমি? চিন্তার বিষয় নায় নি, ফ্যামিলিরে মানাইতে অইবো, ফ্যামিলিরে না মানাইয়া কেমনে বিয়া করিলিমু? কিতা? ফ্যামিলিরে মানাইতায়? তুমার ফ্যামিলি যদি মানে না, তে আমি আবিয়াতি অইয়া বই থাকতাম নি? না, তুমারে কইছি নি আবিয়াতি অইয়া বই থাকতায়? ফ্যামিলিরে তো আগে মানাইতে অইবো, না মানাইয়া তো আর বিয়া করিলিতা পারতাম নায়। বিয়া যখন করতে পারতায় না, তে প্রেম করছো কেনে? আমি কিতা তুমারে না করছি নি বিয়া করতাম নায়? তুমি তো আমারে একটু সময় দিতায়, আমার ফ্যামিলিরে তো মানাইতে অইবো। আমার তো অত সময় উময় নাই, আগে কও তুমার ফ্যামিলি কুনদিন মানবা আর তুমি আমারে কুনদিন বিয়া করবায়? দেখো, বিয়া শাদির ব্যাপার, আমারে 2-3 দিন সময় দেও, আমি ঘরর আব্বা আম্মার লগে মাতিয়া একটা ব্যবস্থা করতাম। আচ্ছা, যা করার 2-3 দিনর ভিতরে করবায়, আমার আতো কিন্তু অত সময় নাই। কেনে? কেনে জানো না নি, আমার আব্বার আবার মতিগতি ঠিক নায়, কুন সময় ধরিয়া আমারে বিয়া দিলাইবা বাদে আমার কিচ্ছু করার থাকতো নায়। ইতা কিতা কও? পরে আমারে কুয়াইলিবায়। ইজাত প্রেম কররায়, বিয়াও করতে পাররায়। তুমি কিতা আমারে ভালা পাও না নি? ভালা পাইতাম না কেনে? ভালা পাই। এটাই তো সময় থাকতে তুমারে সবটা কইলাম। এলাই তো আমি কইরাম, আমারে 2-3টা দিন সময় দেও, আমি আব্বা আম্মার লগে মাতার সুযোগটা আমারে দেও। তুমি তো সবসময় সময় নিরায়, কিতা করতে পারবা? সময় নিলাম, কোন দিন সময় নিলাম? শরবত আলী ভাই, কিতা বুঝলা? ও কার ফুরি? আগে তো আমার ফুরি দেখিয়া খুব সুন্দর আততালি দিছলায়। কার ফুরি মুজাহিদ বাঙ্গা? ও টুনা মাই গো, কাপে কাপ বন্ডুল বামি তো দেখলাম তো মোটালি টোটাল ফুলিবা। দেখরাম তো, দেখরাম তো, কিন্তু ই গারু বেঙ্গর ফুয়া ইগু কিগু? ইগু বগলা বাবলু। অইছে, তুমার লগে মাতিম পারতাম না। আমার লগে মাতিয়া পারতায় নায়। সোনার মাই গো, ইনো দেখি আব্বা। যেছাতা করো। এই, এই, খাড়া রে, এই, এই, খাড়া রে। হে, দেখরায় নি, হে? যাগো ফিরি, আইজ বাড়িত গিয়া তোরে দেখাইমুনে। আর গারু বেঙ্গর ফুয়া, তোরেও দেখিয়া লইমুনে। শরবত আলী ভাই, দেখিয়া কুনু লাভ নাই। ফুরি ভাতিজি শিয়ান অইলে, নিয়ম অইলে বিয়া দিলাইতা। আর ফুরিগু বিয়া না দিয়া, কইরা তুমি বিয়া করিলিতায়। আটো, আও। ও আটো। চাই তো মনো কর, গাছো ঠেলাইয়া ফালাইতাম। আমি পারতাম না, নাইলে গাছো ঠেলাইয়া ফালাইলাম অনে। ওলা গুছা জানোর ভিতরে। দেখরায়? বউয়ে তো ছাতাই বউ। বউ অইলো একটা ছাতানির বাক্স। অউ যে আমার মা, তাইন অখানতা কিতা করলা? বিয়ার পরে একটা দিনও তাইন আমার পক্ষে একটা কথা কইলা না। ফট করি যাইন গি বউর পক্ষে, ফট করি যাইন গি বউর পক্ষে। যাইতা না নি, তান ভাইর ফুড়ি নু, মামুর ঘরর বইন বিয়া করিয়া কি বিপদো আছইন আক্কেল আলী। আমার মারে তাই কালা জাদু করছে, ইটা 100% শিওর। আমারে কেউ গলা কাটিয়াও বিশ্বাস করাইতা পারতা নায় যে তাই কালা জাদু করছে না। আমার মারে তাই কালা জাদু করছে, আর নাইলে আমার মা তো ইলা আছলা না, হ্যাঁ? আমার মারে আমি যেতা কইছি আমার মায় অতা হুনতা। ফট করি তাইন পক্ষ লইলাইন, অখন কাহিনীটা কিতা? এই কাহিনীটা আমি তুকাইয়া বার করতাম পারলাম না, হ্যাঁ? বিয়ান তো বলা মাইর করি বারইলাম বাড়ি থাকি। মিজাজটা ওলা খারাপ লাগের। আব্বা জান, ও আব্বা জান, আব্বা জান। গান গাইছি নি অখন, হ্যাঁ? কুটাও কেনে বা? অত দিন ধরি তুমার লগে থাকি, আমারে একটু হিল্লা করিয়া দিতা পারলায় না তুমি অখন পর্যন্ত। তোর হিল্লা তো বেটা তুই চিন্তা করিস না, চাচা তো আছি, ইতা চিন্তা করিস না। থাকলে কিতা অইবো? দেখলায় নি গাউর অবস্থা? না, আয়, বুঝবো না। আয়, আয়, আর গান গাইস না। আচ্ছা। ওই দেবে, আক্কেল আলী বনো। আয়, শোনো ভাই, আয়, আয়। আইজ মনে কর মামুর বাড়ি গিয়া বই থাকতাম। হনো বইয়া মারে আর বউরে একটা শিক্ষা দিতাম। তো ইটা আমার উচিত অইবো। কার মাঝে কার কাছে বুদ্ধি নেওয়া যায়। বুদ্ধি, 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 বুদ্ধি। তা বেটা আক্কেল আলী। হ্যাঁ? চাচা, অত মন মরা ইনো বই থাকছো কেনে রে বা? তফুর আলীর ইচ্ছা রে বা। বড় অসুবিধার মাঝে আছি, বুঝছো নি? মিজাজ খুব খারাপ। বিয়ান তো বালা একটা, বুঝছো নি? ফেস লাগি গেছে। এই ফেসর যন্ত্রণায় বাড়ি ছাড়িয়া এই গাছতলাত বই রইছি। ও বেটা আক্কেল আলী, ফেস এমন এক জিনিস রে বাবা, ফেস লাগতে অইলে সকাল বেলা, বিকাল বেলা, দুপুর বেলা, কুন্তাউ লাগে না রে বাবা। অনে ক কিতা অইছে? চাচা তো তোরে রে বাবা মন থাকি খুব বেশি মায়া করি। ওই চাচা, ইখান আমি জানি, তুমি যে আমারে খুব বেশি মায়া করো, আর তুমারে তো আমার বুদ্ধিজীবী হিসাবে আমি মনে করি। ওই, ওই, ইখান তো বেটা খালি তুমিও নায়, আরো বউত জনে ইলা চাচারে বুদ্ধিজীবী হিসাবে মনে করইন। আমার তো রে বাবা কুনু ধন দৌলত সহায় সম্পদ কুন্তা নাই, আছে অউ একটা জিনিসও মাত্র। ও আক্কেল আলী ভাই, তুমি ওটা হলো পেট লাগতে চিরিয়া বালাইতা বা। দূর, দূর মাকালর ঘরো বাকাল, ই face, he face নায় বে। এই বাঙ্গার বাইচ্চা, তুই হকলতাত মাতিস না, তুই মুখ বন্ধ করি উবাইয়া হুন চাচায় কিতা কইন। ও চাচা, এমন এক ফেসো পড়ছি বুঝছো নি, না পারা আমি ইগু ছিড়তাম আর না পারা আমি ফেস থাকি বারইতাম। কিতা যে করতাম, কও চাই, একটা বুদ্ধি দেও বা। ও বেটা, কুনানো ফেস খাইছত, চাচা টাইন বাঙ্গিয়া কো, না কইলে বুঝতাম কিলা। ফেস তো চাচা আমার নিজর ঘরো, অউ যে আমার বউ বুঝছো নি, তাই একটা কথা, আমি সবসময় বুলে তাইর কথায় কথায়, কথায় কথায় চলতাম। কও চাই চাচা, আমি অইলাম একজন বেটা মানুষ, আমি যুদি বউর কথায় চলি, তে মানষে কিতা কইবো? এ, আস্তা বেআক্কল কইবো বেটা, মানুষ একবার বউর বুদ্ধিও চলে নি। এ রে বাবা, তো আর কিতা অইছে কও রে বা? অউ তো অখানউ তো। হ্যাঁ। আমি যুদি তাইর বুদ্ধি লইয়া চলি, তে এলাকার মানষে আমারে বেআক্কল কইবো। আর অউ যে আমার মা, হ্যাঁ। ফট করি বুঝছো নি, বউর বুদ্ধি লইলাইন। মানে তাইর যুক্তিত পড়ি যাইন। তাই আমারে কিচ্ছু কইলে তাইন ইগুর পক্ষে যাইন গিয়া। আমি যুদি কুন্তা আমার বউরে কওয়াত যাই, তে তাইন আমার বিরুদ্ধে বেন্দা লইয়া খাড়াইবা। এ বেটা, ইতা কিতা কস বেটা? আস্তা জীবন হুনলাম, হরি বউয়ে হাফে নেউলর মতো লাগ থাকে। তুমরার ঘরো অত মিল অইলো কিলাখান? মিল অইবো না নি বা চাচা, ভাইর ফুড়িনে আনছইন, আমার মামুর ঘরর বইন। ও আচ্ছা, আচ্ছা, বুঝছি। জাতর ফাস গাদ্দায় টানে। ঢোল বাবা, ঢোল বাটা, তুমিও তো আলুয়া, গাদায় পাত টানে না বা, মাল টানে। যা রে বেআক্কলর বেআক্কল, তোরে এখন কিগে বুঝাইতো? ও বা, শরবত আলী চাচা, অগুরে কও মুখ কান বন্ধ করি উবাইতো, নাইলে যাইতো গি। বুঝছো, তিনি যাই উবাই থাকবে। এ, চুপ থাক। ও চাচা, এখন আমার সমস্যাটা সমাধান করার লাগি আও রে বা। তুমি আমারে সহজভাবে অখানতা কইয়া দেও। এখন কিতা করতাম? ই যন্ত্রণা থাকি আমি বারইতাম কিলা? অখন রে বাবা, আমি যুদি তুমার ই যন্ত্রণা থাকি বারইবার কুনু বুদ্ধি দেওয়া লাগে, তে চাচার বুদ্ধিয়ে কয় তুমি বিয়া এখান করিলতায়। ইতা কিতা কও বা? এখান করিয়াও এগুর জ্বালা ঝাড়তাম পাররাম না। আরোগুর যুদি করি, তে তো আমার দেশ ছাড়িয়া যাওয়া লাগবো। বাবারে, তুমারে বুঝাইতাম পারতাম না। ডাকে একটা কথা আছে না নি, খাটা দিয়া খাটা খুলা লাগে। ই কথাটা আমি কুনানো হুনছি রে বো। খাটা দিয়াও খাটা তুলা লাগে। ভাতিজা, তুমার বউয়ে অখন মাইর করার কুনু মানুষ পার না, অউ এরলাগি তুমার মার কথা খালি হুনে। দেখো, তুমি বিয়া এখান করিয়া আইনো, তারা দুইওগুয়ে দেখবায় চুলাচুলি করবো, মুটামুটি করবো, তুমি বিভিন্ন নাটক, সিনেমা, হ্যাঁ, দেখছো না নি? হ্যাঁ। আমি ছবিত দেখছি, ফিলিমো, নাটকো দেখছি যে দুই তিনখান বিয়া করিলে বউয়াইন্তে বউয়াইন্তে মাইর করইন আর দামান্দ, মানে জামাইয়ে। তুমি ওই আত্তালি দিবা, আত্তালি দিমু, আত্তালি দিমু। অউ অইলো ভাতিজা। তাইলে চাচা তুমি কইতায় চাইরায়, আমি বিয়া আরোখান করিলিতাম। অয়, বিয়া এখান করিলিতায়। এখন করতাম তো ঠিক, আমি যে বিয়াতি, কিগুর ফুড়ি আমার গেছে বিয়া দিবো? আরে বাবা, ই কইন্যার অভাব আছে নি বেটা? দিমু, দিরাম ইতা লাইন ঘাট করিয়া। অউ দেখ, বিয়াতি বেটারে বিয়া করাইয়া দিলার, আর আমরা যে দুইগু আবিয়াতিয়া, আমরারে বিয়া করাইয়া দেয় না। তুমি আবিয়াতি কই থাকিবা? তুমার তো ফুড়ি এগু আছে। দূর বেটা, আমার তো বউ মরি গেছে। তে, তুমি দিরায় নি ব্যবস্থা করিয়া? অয়, আমি দিমু। এ বেটা, ওবা যা, শরবত আলী ওবা আছইন বা। অনো যা, অনো খাড়ো। এরে, তুমার ফুড়িরে কইন্যা সাজাও। কইন্যা সাজাইতাম? অয়। দামান কে? দামান দেখরায় না নি? অউ তো আক্কেল আলী দামান। ওবা, ই বিয়াতি বেটার লগে আমার ফুড়ির বিয়া দিতাম নি? বিয়াতি বেটার লগে তুমার ফুড়ি বিয়া দিতায় নি? ই সুযোগ পাইবায় কই আর? রাস্তাত দেখছিলায় নি তুমার ফুড়ি? তারপরেও রে বা। তারপরে বিয়া না দিলে তুমি কিতা বিয়া করতায় নায় নি? অয়, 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 বিয়া করতাম। ও শরবত আলী চাচা, অমত করিও না বা। আমার ঘরো যুদি তুমার ফুড়ি আয়, তে আশা করি অসুখী অইতো না, সুখী অইবো বা। আচ্ছা, আমি রাজি, রাজি আমি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ঘটনা কিতা আজকে ঘটাইলাই? অয়, অয়, আজকে ঘটাইলাই। চলো, ওটাকে ব্যবস্থা করো। আটুক, আপনারা আটুক, আটুক। ও আমার কবুতরর বাইচ্চা রে, যা, যা, তুই উড়াল দিয়া যা। ও আমার কবুতরর বাইচ্চা রে, যা, যা, তুই উড়াল দিয়া যা। তুমি অত সুন্দর, আমি তো আগে কুনুদিন তুমারে দেখছি না। দেখলে পয়লা খান করলাম না অনে, পয়লা বউ তুমি অইলায় অনে, বুঝছো নি? ই দ্বিতীয় বউ আমার বাড়িত আইলে, আমার লাগবো না অনে। কত সুন্দর। আহা! ও আমার কবুতরর বাইচ্চা রে, যা, যা, তুই উড়াল দিয়া যা, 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 তুই উড়া। তুমি শরমাইরায় নি? আরে, ইতা হুনো, তুমি নতুন একটু শরম লাগবো, বুঝছো নি? কুনু সমস্যা নাই, কয়দিন পরে ইতা এমনে ঠিক অই যিবো। এই, তোর গানর সুরে তো ঘরো থাকা যার না, নি? আর ও বেটি কুরে? আসসালামু আলাইকুম। কামলা বেটি গো। ও, আমরার বাড়ির কামলা বেটি। তুমার তানর কামর লাগি একটা মানুষ দরকার নায় নি? অউ কামলা বেটি আনছি। কামলা বেটি আনলে যুদি বেটিরে তো একবারে লাগে যেন কুনান থাকি রাজপ্রাসাদ থাকি উঠাইয়া আনিছস। এ যে দেখো ভাই আম্মা, আমার লগে মানাইছে নি কামলা বেটিরে? কিতা কইলে? হ্যাঁ? এই, তোর মাথা ঠিক আছে নি? কামলা বেটির লগে তোরে আবার মানাইতো আর না মানাইতো কিতা রে, হ্যাঁ? কামলা বেটি আনছো, তে গাড়ির ভিতরে আত দিয়াও বেরিয়েছো কেনে তে? ও, আত দেওয়া নি। কিতা? কে কামলা বেটি? আরে রে, তুমি যে বিয়া করিয়া আনছো, কওয়ার সাহস পাইরায় না নি? ও আম্মা, ও কামলা বেটি কিতা কয় গো ইতা? উবা বেটি, এই, কিতা রে, বিষয়টা কিতা? তুই কস কামলা বেটি, আরে বেটি এখন তুই বিয়া করিয়া আনছস, হ্যাঁ? আম্মা, ও, পয়লাবার শরমে কইছি না। ঘটনা অইলো, আমি তানরে বিবাহ করিয়া আনছি। কিতা কস? উবা বেটি, উবা, মাততে দে আমারে, তোরে বুদ্ধি খান কে দিছে? ই বুদ্ধি একজনে দিছে আম্মা, এবং সলিড একটা হাছা বুদ্ধি দিছে। তুমি তাইন যে আমার লগে মাইর করে বলতে অগিয়ে, অগিয়ে যে খালি আস্তা দিন আমার লগে মাইর করে, অউ আমি তানরে বিয়া করি আনছি। এখন আর আমার লগে মাইর করতে পারতো না, তারা তারা মাইর করবো, আর আমি বইয়া আতো তালি দিমু, আর বিকালে বিচার করমু, আর চা খাইমু। হাছা, তুমি অউ ঘরো লইয়া উঠতায় নি? তুমারে মুড়া হুরঙ্গি বাড়িয়াইয়া আমার বার থাকি তুমারে বার করমু। তুমি হেঙ্গা করি বেটি লইয়া আইবায়। ও আম্মা, তুমি মনে হয় ভুলি গেছো, ইখান আমার আব্বার বাড়ি, আমার বাপ দাদার বাড়ি। আমি না দিলে রে বাবা তুমি পাইতায় নায়, তুমার বাপর বাড়ি আমি দেওয়া লাগবো তুমার নামে লেখিয়া, তুমি ইখান মনো রাখিও। আম্মা, আমি একটা কথা কইয়া দিরাম, আমি কিন্তু হতিনর ঘর করতাম না। এ বেটি, তুই কিতা মনো করছস গো? আমি অউ বেটিরে ঘরো তুলমু নি? জিন্দেগানিও তো না। হে তার কুনানো লইয়া যাইতো যাও। হতিনর ঘর যুদি করো না, তাইলে যাওগি। দেখরায় নি বেটির মাত হুনরায় নি। ই এক জোড়া ছাই ফুকতাই রইছে না, নাক মুখ কি চেটাং চেটাং মাত মাতের। এই, তুই যে কইলে তারা দুগ্গে মাইর করবো আর তুই বইয়া আততালি দিবে, হি? গণেশ যুদি উল্টি যায়, উল্টিয়া যুদি তারা দুগ্গে তোরে কুটা দেয়, তখন কিতা করবে? আম্মা, তুমি যেতা মনো কররায়, ইতা অইতো নায়। হিগু তো তুমার ভাইর ফুড়ি, অতার লাগি হিগু তুমার পক্ষে টানে, বুঝছো নি? আমার বিপক্ষে টানে। ইগে বসে টানতো নায়। কিতা? তুমি টানবায় নি তারার পক্ষ? ইটা সময় আউক, সময় বুঝিয়া কইমুনে। আচ্ছা, কুনু এক কাম করো, বিয়া যখন করিয়া আনিছো, তোর বার করিয়া যদি দিলাই, তে মাইনষে খারাপ কইবো, বুঝছো নি? যাও, লইয়া ঘরো যাও। আম্মারে সালাম করো। না, আমারে সালাম লাগতো না, আমি এমনে খুশি আছি, যাও। আমি করিলাই, করিলাই একটা। করো বাবা, করো, তোমার অত সহজ, সালাম করো। সালাম করি আমার। ও আমার কবুতর বাচ্চা রে, আয় আয় তুই গো। আম্মা, কিছু বুঝলাম না। তুমি দেখি অত সহজে মানি নিলায়। আমি মানছি নি, কিওর মাঝে কি আর নালি হাগো গো মাইগি, একটু অপেক্ষা করো। হুনো, হে আনছে নানি, যে হউ বেটিয়ে তোমার লগে মাইর করতো, আর হে বইয়া বইয়া আততালি দিত, আর ইয়ে করতো, নাচতো না। ওই, ওই। অখন হুনো, আমি কিতার লাগিয়া তারে ঘরো যাওয়ার লাগি দিছি, বুঝছো? কিতা? হউ বেটিরে তোর দলে আনবে, দলো আনিয়া তোমরা দুগু মিলিয়া জিলিয়া চলবায়, আর তার দেখিয়া জ্বলতো। হ্যাঁ? কাটা দিয়া কাটা তুলতা? কাটা দিয়া কাটা তুলতা। ভালা একটা বুদ্ধি দিছো। কালকে একটা রোমান্টিক ছবি দেখছি, বুঝছো নি? এত সুন্দর ছবি, আমার খুব ভালা লাগছে। তোমারে আমি চাইছিলাম একটা লিংক দিতাম, তুমি তো ইটা দেখতায় না। ও গিট্টু ভাই, তোমরা অনো বইয়া প্রেম করতায় রে বা, আর আমার বহুত বড় সর্বনাশ অই গেছে। তোর সর্বনাশ অই গেছে? আচ্ছা, অনো ব, অনো ব। কিতা সর্বনাশ অই গেছে? কিতা সর্বনাশ অই গেছে আর কইরায় নি রে বা। শরবত আলী চাচায় নু সুমনারে বিয়া দিলাইছইন রে বা। ই কিতা কস? শরবত আলী চাচা সুমনারে বিয়া দিলাইছে? কালকে নু দেখলাম তোমরা অউ বায় কুনানো গপ কররায় দুইজনে। কাইল তো গপ করছি, ঠিক আছে রে বা ভাই, বিয়া তো আইজকু অইছে। বিয়া আজকে অই গেছে? এ বেটা, বিয়া করতে তো আগে চিনি পান লাগে, একটা ময়-মুরব্বির একটা বওয়া লাগে, এরপরে অনুষ্ঠান অইলে আনে বিয়া অইতো। ই বিয়া অইলো কিলাতে? ইটাও তো আমি বুঝলাম না। আচ্ছা, বাদ দে, ইটা বাদ দে, বুঝছি, বিয়া অইছে। কার লগে বিয়া অইছে? আক্কেল আলীর লগে। হ্যাঁ? আক্কেল আলীর লগে বিয়া অইছে? অয়, অয়। আক্কেল আলীর আরেক বউ আছে না? আরেক বউ আছে, তাও আবার তাইর 2 নাম্বার বিয়া অইছে। হতিনর ঘরো তো অনেক জ্বালা যন্ত্রণা সহ্য করে। অয়, হতিনর ঘরো খুব জ্বালা যন্ত্রণা সহ্য করা লাগে। কিলা সহ্য করে? এই, তুই তা আটকাইতে পারলে না? আমি কিলা আটকাইতাম রে বা ভাই, আমি জানি নি তাইরে বিয়া দিলাইবো বেটায়। কেনে? তোমার লগে অত সম্পর্ক, অত লেটে পেটে, তাই কিতা তোমারে কুনতা কইছে অইছে না? কাইলো তো আমরা একখানো অইয়া গল্প করছি। আরে বেটা, কাইল তো গপ করছস, তাইর তো বিয়া অওয়ার আগেও তো তোরে ফোন দিয়া কইতে এরে, পারলো। তাই ইতা বাদ দেও, মনো কয় শরবত চাচায় লুভো পইড়া বিয়া দিলাইছইন ইগুরে। ই অইতো পারে। আক্কেল আলীর তো টেকা পয়সা আছে না নি? অয়, অয়। না, তারপরেও বিষয়টা অখন তার কিতা অইবো তে? তার আর অইতো কিতা, বিয়া অই গেছে তো শেষ। ইখান তো আর কিছু আরে বাবা, তার কিতা অইতো? হেনু দেবদাস অই গেছে। আচ্ছা, ইতা বাদ দেও। তোমার লগে নু তাইর তো বালা একটা সম্পর্ক। তে তাই তোমারে আনা কইয়া বিয়া বইলো কিলা? তারে কইতো কিলা? তাই মনো লুভো পড়ি গেছে। আর লুভো পড়িয়া চিন্তা করছে যে না, তারে বিয়া করিয়া লাভ নাই, বিয়া করিলে মানে আক্কেল আলীরে ও বিয়া করি। লাগছে মনো হয় তাই টাইম পাস করছে। অয়, অইতো পারে। তার লগে টাইম পাসও করছে। আচ্ছা রে বা গিট্টু ভাই, মজা লইও না। আমারে অবশ্য কালকে ফোন দিছিল 100-র উপরে, ফোনটা সাইলেন্ট করা আছিল, এরলাগি ফোন ধরতাম পারছি না। এই, তোরে 100টা ফোন দিছে, তোর মোবাইল সাইলেন্ট আছে। তে যে সময় দেখছস, সে সময় তুই ঘুরাইলে না? কল ঘুরাইছি রে বা ভাই, তাইর ফোন বন্ধ পাইছি। তে ফোন যখন বন্ধ পাইছো, তে তুমি তাইর বাড়িত গেলায় না কেনে? তাইর বাড়িত গেছি আজকে আমি, গিয়াও তো হুনলাম তাইর বিয়া অই গেছে। তাইর বিয়া অই গেছে, গিয়াও হুনছো, এরপর থাকি তুমি উদাস, না নি? আচ্ছা, অখন কিতা করবা এতে? এক কাম করো, অখন আল্লাহ আল্লাহ করো, আর মনো করো তুমি বাস স্ট্যান্ডো খাড়া, একটা বাস গেছে গি, তুমি আরেকটা বাসের লাগি অপেক্ষা কররায়। এরে, অখন, হ্যাঁ। কিতা বুঝাইতে চাইরায়? বাস আর বাস স্ট্যান্ড? তুমি তা বুঝতায় না, তারে একটা বুঝ দিরাম আর কি, বুঝো না নি? ফুয়াগুতা ছেক খাই আইছে। তারে বুঝ দিরায় না, আমারে কুচা মাররায়। তোমারে কুচা মারতাম কেনে তে আবার? ও বা গিট্টু ভাই, হ্যাঁ। মজা লইরায় রে বা লও, আমারও একদিন কওয়ার সময় আইবো। তোমার কোন দিন আর সময় আইতো? তোমার আর ই সময় আইতো না, আইবো নি? তার কুনু সময় আইবো নি ই সময়? আমরার কিতা ইলা সিচুয়েশন অইবো নি? না। দেখা যাইবো নে বা, দেখা যাইবো নে। ওটা একটা কাম অইলো নে, কও চাই। বুদ্ধি হুনলাম বালা লাগি, বালা লাগি বুদ্ধি হুনিয়া এখন যে অত বুড়াই কি ধরবো, ইখান কিতা আগে চিন্তা করছলাম নি? ইখান যদি আগে মাথাত আইতো তে জীবনে তো ই কাম করলাম না অনে। কি যন্ত্রণাত পড়লাম, হে? এখন তো তিনোজন তারা এক অই গেছে। মায় নেতৃত্ব দিরা, আর দুগে একগে করের গুলার কাম, আর একগে করের মন্ত্রীর কাম। তিনজনে তিন কাম কররা। আর মা তো রাজা হিসাবে বই রইছইন। আর আমি শূন্য, একগর একগর, একগর একগর করি আগুয়াইয়ার, আর একগর একগর, একগর করি পিছাইয়ার। তফুর আলী চাচা রে বা, তুমি অউ বুদ্ধিখান আমারে দিতে আছলায় নি? অউ বিয়াটা করাইয়া। আমার ডায়াবেটিস কমাইতে গিয়া এখন বাড়ছে প্রেশার, জ্বালা কমানিত গিয়া এখন বাড়ছে যন্ত্রণা। জ্বালা যন্ত্রণা ডায়াবেটিস প্রেশারে হক্কলটি একলগে মিলিয়া আমারে মাররা। এখন গিয়া কই গিয়া মরতাম কও চাই? ই দুঃখ কারে গিয়া কইতাম, হ্যাঁ? কিতা বেটা আক্কেল আলী, ই খালি বনো বইয়া কিতা কররায় বেটা? ও আচ্ছা। বিয়া দিলাম দোকান করাইয়া, ঘরো থাকতায় এখন বেটা। হুনো, এক্সট্রা মাত মাতিও না। আমার লগে তুমি কুনু মাত মাতিও না। আমি আগেও ভালা আছলাম। ও বিয়া দোকান করাইয়া, দোকান বিয়া করাইয়া আমার সর্বনাশ করছো তুমি, বুঝছো নি? যাওগি রে বা, তোমার লগে আমার কুনু মাত নাই, তুমি যাওগি। এ বেটা, কেনে, কিতা অইছে চাচারে কও চাইন, কও চাইন বেটা চাচারে। কিতা অইতো আবার? তোমার বুদ্ধি কামাইছে না, তোমার বুদ্ধি উল্টা ধরছে, বুঝছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেনে রে বাবা, আমার ফুড়িয়ে কিতা বেশি জ্বালায় নি? ও আব্বাজান, আপনার ফুড়িয়ে জ্বালার না, অউ যে শরীল থাকি চামড়া তুলিয়া লবণ ঢাললে যেলা অয়, অলা আপনার ফুড়িয়ে আমার লগে ব্যবহার করের, বুঝছইন নি? আমি অউ যন্ত্রণার ভিতরে আছি। ভাতিজা, হুনো, মানুষ যুদি ডাক্তরর গেছে যায়, পয়লা ঔষধে যুদি কামে আয় না, ডাক্তরে বদলাইয়া ঔষধ দিবো। আমি ইতা ডাক্তরর গেছে আর যাইরাম না, যে ডাক্তরর পয়লা ঔষধে কাম আইতা নায়। এ বেটা, অউ তুমার বেমার কমাইতে অইলে অউ ডাক্তরেউ কমাইবো, অ্যান্টিবায়োটিক দিবো রে বাবা। ও বাবা, রাগ করিও না, রেগে গেলেন তো হেরে গেলেন, ডাক্তরর কথা হুনো। ও বেটা ভাতিজা, ডাক্তরর উপরে রাগ করলে বেমার কমবো নি? অখন তুমারে চাচায় পাওয়ারফুল অ্যান্টিবায়োটিক দিমু। কিতা অইছে চাচা, অখান আরো জিকাইরায় নি? তুমি কইছলায় না নি যে আমি যুদি বিয়া করিলাই, তে মা আর বড় বউ থাকবো এক পক্ষে, আর হুরুগু থাকবো আমার পক্ষে। এখন তারা তিনোজন এক অইগেছে, তারা তিনোজন এক অইয়া আমার বিরুদ্ধে, বুঝছো নি, শক্তি সঞ্চয় করি এখন আমার বিরুদ্ধে তিনোজন এক লগে অইয়া লাগে। তারার যন্ত্রণা করি আমি বাড়িত থাকতাম পারি না। ইখান অবশ্য ঠিক আছে, আমার ফুড়ি আবার পরিবেশর লগে খুবই মানায়, জ্বালা যন্ত্রণা বালাও দিতে পারে, আমারেও কম জ্বালাইছে না। হ্যাঁ? হাছাউ নি? ও তফুর আলী চাচা, তুমি জানি শুনি আগুন আমার ঘরো দিলায় কিলা, হ্যাঁ? ও বাবা, আমি তো তুমারে দিছলাম, আগুন নিবাইতে অইলে কিতা করা লাগে? পানি ঢালা লাগে। ঢালা লাগে। অউ অ্যাকশনটারে রিঅ্যাকশন অইতো করি চাচায় দিছলাম তুমারে। তে অখন অবশ্য চাচায় যে ডোজ দিমু, 100% কাম করবো, বিয়ার অখান করবো। বাবা, যাওগি রে বা। যাওগি ইন থাকি, আমার মিজাজ আরো খারাপ করিয়া। তুমার কথা লইয়া, বুঝছো নি, তুমারে আমি বিশ্বাস করি, তুমার গেছে বুদ্ধি নেই। তুমার গেছে বুদ্ধি নিতে তখন আমি দেখি বিনাশ অইযিরাম। আমি আর বিয়া করতাম না, তুমি যাও, হরো। তুমি কিতা আমার ফুড়ির ঘরো কিতা আরোখান হতিন দিতায় না কিতা? তুমি বন্ধ করো। কেনে বা টরবট আলী চাচা, তুমি যে আলেক বেটার ফুড়ির গলো হতিন দিলায়, তে তুমার ফুড়ির গলো হতিন আইলে থমাইতায় কিতা? বাদুর রে বাদুর কলা দে, আর লতো ধরি টান দে, হারমাদর ফুয়া, তুই দেখা যায় আমার লতো ধরি টান দিলাইছত। অইছে রে বা শরবত আলী ভাই, তুমরা গেনার গেনার বন্ধ করো। আমার ভাতিজাগুতা বিপদো পড়ছে, দেখি তার উপর কুনু সমাধান করা যায় নি। অয় রে বা চাচা, নিজর মনো করিয়া, আর পর মনো করিও না। আমি তো তুমারে আপন মনো করি বা, তুমি আমারে নিজর মনো করিয়া একটা বুদ্ধি দেও রে বাচ্চা, ই যন্ত্রণা থাকি আমারে বাঁচাও। আমি আর বাঁচতাম না ই যন্ত্রণা যুদি বেশি দিন থাকি। ভাতিজা রে, তোর ইতা হুনিয়া আমার কইলজাটা জ্বলি যার রে চাচা। আমি তোরে চাচা আমার মন থাকি মায়া করি রে বা, অউ লাগিও কইরাম। অখন কিতা কইতায়, অখন তো কইতায় বা। কইতাম আছলাম চাচা, তো কইলাম না নি, তুমি অখন বিয়ার অখান করো। খালি কও বিয়ার অখান করো, বিয়ার অখান করলে কিতা অইবো? এ জ্বালা তো আরো বাড়বো। বিয়ার অখান জ্বালা বাড়তো না চাচা, কথায় আছে না নি, ইতাও জ্বালা হরাইতে অইলে আরো জ্বালা আনা লাগে। অউ তারা মনো করো দুইজন এক অইগেছে না নি, তিনজন কুনু সময় এক অইতো নায়। তিনজন এক অইতো না? না। ইখান তো চাচা সুন্দর একটা কথা কইছো। তারা অখন দুইজন আছে, দুইজনে কুনুদিন মাইর লাগে না। মাইর লাগে না। তৃতীয় পক্ষ মানে, তৃতীয় পক্ষ হামাই গেলেউ ইনো একটা বেজাল। বেজাল। হ্যাঁ, তিনজন অইগেলেউ মাইরর সৃষ্টি। চাচা, তুমার বুদ্ধিটা সুন্দর আছে, অইলে, অইলে, অইলে। ওবা, তিন নম্বর বিয়া করতে দে, ই কইনা পাইবা কুনানো, কে দিবো কইনা তুমারে? চুপ কর। তোরে নু কইছি হক্কলতাত ফাতাই রইতে না, সবতাত আঙ্গুল একটা দেস কিতার লাগি? বিয়ার মাত আমি যেহেতু মাতরাম, অবশ্য কইনা আমার গেছে আছে। চাচা, তুমি কিতা হাছাউ কইরায় নি তুমার গেছে কইনা আছে? তবে আমার একটা কথা আছে, বুঝছো নি? ইবার যেগুরে আনবায়, বুঝছো নি, ইগু যেন শক্তিশালী অয়, কারণ একলা দুগুর লগে মাইর খাওয়া লাগবো না নি? ইলাখান ফুড়ি একটা আছে, কিন্তু কইতাম নায়। কেনে বা টরবট চাচা, কইতায় না কেনে? তুমি বিয়া করতায় না কিতা? দূর, দূর, হারমাদর ফুয়া। ও শরবত আলী ভাই, একটু আকার ইঙ্গিত দেও না কেনে বা? কেনে বা? তুমার? তো, ও কিতা কইলে বা? আমার ফুড়ি খুব বেমারি ফুড়ি রে বা, ইতা। চাচা, আমার হউর আব্বায় তো ঠিকউ কইছইন। আপনারা তো একলগে সবসময় চলইন। তাইনও আমার হউর, আপনেও আমার হউর অইযাউক্কা। আর আপনার যেহেতু ফুড়ি, ইগু আপনার লাখান ব্রেইনিস্ট, বুদ্ধিমান অইবো। আপনে তো আমারে বারে বুদ্ধি দিয়া চালাইরা, তাই আমারে ঘরো বুদ্ধি দিয়া চালাইবো। ও তফুর আলী চাচা। না, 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 না করিও না। বুঝছি রে বাবা, না, বুঝাই, না, বুঝাই। না, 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 ঠিক আছে তোমার কথা, আমি বুঝাই। না করিও না রে বা। আমি, আমার বড় আশা, বুঝছো নি? আমি তোমারে হউর বানাইলাই রে বা। তোমার মতো এমন বুদ্ধিমান মানুষ যদি আমার হউর অই যায় না নি, আমার আর কুনু দুঃখ থাকতো না রে। ওটা বলে লইতা, দাদি ডরা বা, এতিম টাওয়াল, আমার ফুড়ি লইতা, আমি দিলাইলাম অনে। তোর আমার বউয়ে মানতো নায় রে। ও চাচা, আমি দরকারে মানাইমু রে বা, আমি বাড়ি যাইমু, গিয়া আমি যেলা পারি তানরে মানাইমু রে বা। ওরে বাবা রে বাবা, হুনো রে বাবা, ই বেমারি ফুড়িগু রে বাবা, তিনজনর লগে পারতো না রে বাবা, ফাইটও পারতো নায়। তো তোমার ফুড়ি তো রে বা, অবশ্যই পারবো। তুমি বুদ্ধি দিয়া শিখাই দিলাইবায়, আমারে যেলা বুদ্ধি দেও, তাইরে অলা বুদ্ধি শিখাই দিলাইবায়। আচ্ছা, অনো বও রে বাবা, কইরাম, ও বা হুনো, অনো বও, বও, কইরাম। এ রে হুনো, আমার ফুড়িগু কিন্তু রে বাবা বালা নায়। তোমার ওই তো হকলতান মিটমাট করার লাগি যাইবো, গিয়া যদি আরো ফেস লাগাইয়া দে, তোমার উপরে আরো নির্যাতন বাড়ে, কি আমার চাচারে কুন্তা কইতা পারতায় না রে বাবা। কুনু সমস্যা নাই, আমি ম্যানেজ করিয়া নিমুগি। তার বাদেও তোমার ফুড়িগু আমার গেছে দিলাও রে বা, আমি বিয়া করতাম তোমারে, তোমারে আমি হউর বানাইতাম রে বা, বউত দিনর আশা। ও ঠিক আছে, আমারে বিয়া করাইবে কইয়া আমার ফুড়িরে হতিনর ঘরো বিয়া দিছত, ও অখন মজা বুঝ পাইবে। কিতা বাচ্চা, কিতা চিন্তা করো? না রে বাবা, চিন্তা কররাম, আমার ফুড়িগু কিন্তু বারুদ রে বাবা। তোমার ঘরো গিয়া যদি জ্বালা যন্ত্রণা দে, এসে চাচারে দুষতা পারতায় না। না চাচা, কুনু দুষতাম না, তুমি যদি একটু বুঝাইয়া দিলাও, আশা করি বুঝ মানবো। না কিতা কইন আব্বাজান? ওই, ওই, দেরি করিয়া আর লাভ নাই, চলো আইজকু কাম সারিলাই। আচ্ছা, আমার কথা তো আমি কইলাম। আইউক্কা, আইউক্কা। আমারে দুষাদুষি করবে। আইউক্কা, আপনারা আগে দেখো, আপনারা আগে দেখো। কি আমার লগে পল্টি লইছে? তুমি আশা করি আমার লগে পল্টি লইতে না। আর হুনো, তুমি জানি কুনু বাড়িত যাওয়ার আগে তোমারে আরো দুইটা বুদ্ধি আমি দিয়ে দিই। তুমি মানে নরম অইলে অইতো না, দুর্বল অইতে অইতো না, তুমি শক্ত থাকতে অইবো। ইতা দগুর লগে তুমি একলা যুদ্ধ করতে অইবো, পারবায় তো? পারমু। ঠিক আছে, আর যেটা যেটা লাগে আমি তো আছি, তুমি খালি আমার পাশ টানবায়, খালি আমার পাশ টানবায়। আমারে যদি লগে রাখো, তে তারা দগু কুন্তা নায়, দেখবায় নে নিমিষ করি দিমু, আরে বেনিশ করি দিমু। আমি যা কইমু তুমিও আমার লগে থাইকো, তুমি সাপোর্ট দিলে সব অইবো। দেখিও, হিগিয়ে কিন্তু আমারে লেং মারছে, ওই যে 2 নম্বরটায়, তুমি ইলা করিও না। আচ্ছা, আচ্ছা, ঠিক আছে, আও। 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 তারা বহুত বাহাদুরি আমার লগে করছে। বাহাদুরি এইবার তারা ছাড়াই দিমু। কই গো? তোমরা বারো যাও। তিনোজন এক অই গেছো, নায় নি? এ করে মনে করছো আক্কেল আলী আছে, সিলি ব্যাপারটাই বার করে দিবা। অত্যাচার করবায়, নির্যাতন করবায়, আর সম্ভব নায়। আমি আমার পার্টনার লইয়া আইছি। এ পার্টনার লাখান কিতা লাগাইছিল চাইয়া নো? না, মা, সুন্দর করি মাতো, আমি তোমার ফুয়া। ও সালাম করো তোমার হড়ি। এ খবরদার, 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 আমার পাও আত লাগাইবে না বেটি। হ্যাঁ? ইগু কিগু রে? ইগু কিগু? দেখতে কিলা লাগে? তোমার ইজার dialogue, cinema dialogue আমার সামনে দিবা। জিগাইছি কে? ওখান উত্তর দাও। আগে কও না, দেখতে কিলা লাগে? হুন, আজকে আমি জুতা লইমু না নি, বাড়িয়ে দাঁত ফালাই দিমু, হাছা কথা কও। বাড়াইলাও, বাড়াইলাও, বিয়া করি লই আইছি। আম্মা, তুমি না আমার গেছে তওবা করলা, তুমি বিয়া করতায় না, এখন আবার বিয়া করছো নি? ইতা তো হে বিলাই তওবা করছে, হি? এই, তোরে ও বিয়া করতে তোরে কিগে বুদ্ধি দিছে রে, হি? বুদ্ধি আর কে দিত? সব সময় আমারে যে বুদ্ধি দে, হেউ বুদ্ধি দিছে। এবং ইবার তান ফুড়িও আমি বিয়া করি লই আইছি। বুঝছো নি আম্মা জান? হুনো, হউ দুগে তোমারে আত করছে। তোমারে আত করিয়া আমার মারে আমার গেছ থাকি তারা হরাইয়া নিছে গি। হউ দুগুর বুদ্ধিতে তুমি চলরায়। ইবার আর তারার ক্ষমতা শেষ। তারার ক্ষমতা আমি একবারে ভাঙ্গি দিমু। আমার যে ইগু, ইগু অইলো খুব বুদ্ধিমান ফাফর, বুদ্ধিমান ফুড়ি। ইগুর বুদ্ধির লগে হিতা দুগে পারতা নায়। সো, আর আমার লগে যুদ্ধ ঘোষণা করতা পারতা নায়। এখন আমি তারার তাই বেশি ক্ষমতাশালী। ইগু তারার তাই বেশি ক্ষমতাশালী ইগু। ও ফুত, তোমার কথা ফালাইবার নায়, কিন্তু কথা এখান আইছে যেন মুখে দি, ইখান না কইয়া পারতাম না। ডাকর কথা কুনুদিন মিছা অয় না। কার অকদা হাউগো বান্দি ঠাকুর চিনো না রে ফুত, তুমি অগো মারে চিনছো না, হি? তোমার ক্ষমতা না চলতো না রে বাবা, বুঝছো নি? অগু লইয়া একবারে সুজা বাড়ির বাইরে যাইবায়, নাইলে তোমার কানো ধরিয়া, অগুরে কানো ধরিয়া একবারে সুটা মারি বার করুম বার থাকিয়া। আম্মা, আপনে এত জোরে চিল্লাইন না যেন, আপনার নু প্রেশার বাড়ি যাইবো। আম্মা, ওই ও, আমার রোগে তো ফটফটি করে, প্রেশার তো একটু বাড়ি গেছে মনে হয়। ঠিক কথা তো কইছে। ও আম্মা, তোমার তো প্রেশারও নাই, তোমার প্রেশার বাড়তো কিতা গো? হুনো, তারার কথায় তুমি গলিও না, তারা কিন্তু তোমারে বায়াসড করার চেষ্টা করের। ও আম্মা, মাইনষে কয় মিঠা কথায় চিড়া ভিজে না, তারা দেখি মিঠা কথা কইয়া চিড়া ভিজাইলিছে। দেখরায় নি কি জাত মাত শিখছে। আম্মা, চাইও তুমি ইতার কথায় ভুলবায়। ইতায় কিন্তু তোমারে ফার্ম ফুশিং দিয়া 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 তোমারে হারছইন নষ্ট করিয়া। তাইর মুখর ভাষাটা তো হুনছো, হ্যাঁ? তাইরে খালি তোমার সেবা যত্ন করার লাগি আনছি গো আম্মা। ওই রে ফুত, মুখর ভাষা আমি হুনছি, হি? আমার সেবা যত্নর লাগি তুমি বেটি আনছো, হ্যাঁ? ঠিক আছে রে পুত, আমি খুব খুশি অইছি, বুঝছো নি? এখন এক কাম করো। কও গো আম্মা, কও। অত কষ্ট করিয়া আইছো, বুঝছো নি? বেটিগুতারে লইয়া ঘরো যাও। যাইতাম কিনি আম্মা? ওরে পুত, যাও, খাওয়াইয়া বেটিরে একটু সায় শক্তি বানাও। তুমি কিতার লাগি বেটি আনছো, আমি তো বুঝিলাইছি রে পুত, নি? ও, তার লগে মাইর করার লাগি আম্মা। ওই রে পুত, আমি বুঝি, তে বেটি একটু শক্তির দরকার আছে না? আছে, আছে, আছে। ওই, ওটা লইয়া ঘরো যাও। আচ্ছা আম্মা, তে তুমি আইয়া আমরারে, আচ্ছা, এটা পরে খাইবো। যাও রে পুত, আমি আইরাম, তুমারে মাংস উংস দিয়া, আচ্ছা। দুধ দিরাম, দুধ, ডিম, সবটা দিমু, শক্তি বাড়ানি নিয়ে যাও। আম্মা, ওই আছে, ওবে, ও কামটা তুমি কিতা করলায়? ও কামটা তুমি কিতা করলায়? ও বেটি, তোর সব সময় মাথা গরম, বুঝছস নি? তার মাথায় তো কাম করের না, হে তো মানুষর মাথায় গমাই চলে, বুঝছস নি? মানুষর বুদ্ধি লয়। কিতার লাগি ঘরো পাঠাইছি, ইখান আমি কইরাম। হুনো দো বেটিরে কই, হুনো গো মাই, তুমারেও কইরাম, তোরেও কইরাম। হুন রে পুত, তোরে আমার নিজর আতে আনছি, আমার ভাইজি বেটি, হ্যাঁ? তোর টান তো আমি অবশ্যই টানমু, কছাই, হ্যাঁ? অন এক কাম করবায় দগিয়ে। আগে যেলাখান ও বেটিরে তুই তোর দলো আনছস, অখন তুমরা দুই বেটিয়ে অগুরে যুক্তি পরামর্শ দিয়া তুমরার দলো আনবায়। এই, তুই পারবে তো? অবশ্যই পারবো। আত মিলা। ঠিক আছে আম্মা, হুনো, আগে তো তুমি বুদ্ধি দিয়া দিছলায়, তাইরে কিলান আমার দলো আনতাম, এখন তুমি আবার বুদ্ধি দেও, হগুরে কিলান আমরা আতো আনতাম। কইরাম রে পুত, হুনো, সব সময় অউ যে কুনু কাম করতে অইলে মাথা গরম করিয়া করা যায় না, বুঝছো নি? ঠান্ডা। ধীরে ধীরে শান্তি মাথায় করে ঠান্ডা। আচ্ছা, ও বেটিরে এমন সিস্টেমে দুইজনে মানে বাইর করার চেষ্টা করবা, যাতে তার মাত হুনলে বেটির গান চলতো। কিতা বা? ইয়া আক্কেল আলীর গেছে তুমার ফুড়ি বিয়া দেওয়ার পর থাকি ই দেখা যায় তুমি জিমাই জিমাই আটো। আরে বা শরবত আলী ভাই, তুমার যে গতি, আমারও তো গতি। কিতা শরবত আলী ভাই, বিয়াও করতায় নি? না রে ভাই, আমি নায়। কিতা ওটা মুজাহিদ, তুই বিয়াও করতে নি বাবা? আমি বিয়া করমু না, ওটা তো অইলে তুমার মাধ্যমে না, আমি অন্য লাইবার দিয়া বিয়া করমু। আমার মাধ্যমে নায়? আমি কিতা আবার দুষ করলাম বেটা? দেখতে না নি, তুমি যে জিমাইলায় তিন বিয়া দিত, আর তোর বেটা লিতে না, তোর বেটা তো তুমি করতে আসলায়। কেনে বেটা? আমি অত বাদ অইলাম নি? আগে তো আমার বুদ্ধি ছাড়া তুমরা চলছও না। না রে বেটা, পলর বুদ্ধি লইলে যে কি হাল অয়, আক্কেল আলী আলে আলে টের পার। তোরে কে কয় সিধা? তোর মামলত খান তো একেবারে 16 আনা। আরে তুমিও আমারে জিতা গো, তুমি আমারে তালাক গো। আও। আটো, আটো। আট। কিতা বা গিট্টু ভাই, আগে তো আমারে লইয়া খুব টিটকারি মারতায় রে বা, অখন তুমি অইছো নি লারা। মাতিস না রে বাবলু। হুন, বাইরে শত্রু থাকলে ইটা ঠিক আছে, কিন্তু ঘরো শত্রু থাকলে ইগু তুমি শুধরাইবায় কিলা? আমার তো ঘরর শত্রুয়ে মারছে আমারে। কার কথা করায় বা? আর কে? অউ যে তফুর আলী চাচা। তফুর আলী চাচা কিলা পারলো? বেটার বয়সও তো কম সুইটির, সুইটির তো অত বেশি বয়সও না। ওই, ওই। অউ ফুরিরে পারলো নি বেটায় আক্কেল আলীর কাছে তিন নম্বর বিয়া দিতো? বেটায় কিতার লাগি দিল রে বা, বিষয়টা বুঝলাম না। তোর সুমনারে তো দিল, তুই বুঝতে না কেনে? বেটায় কুবুদ্ধি দিয়া ও তারে আক্কেল আলীরে দিয়া অগুন বিয়া দিছে। ওই, ওই গিট্টু ভাই, বেটারে পাপে ধরিলিছে। আস্তা জীবন এলাকাত। এ বেটাইন, ময় মুরব্বি অকল ইবায় যাইরা, তুমরা তো কি সালাম কালাম নাই বে তুমরার গেছে বে? হে? তুমারে কিতা সালাম দিতাম? তুমি তো অইছো অউ গাঁওর মাঝে সবচেয়ে বড় চুতিয়া। হুনলায় নি বা? ও শরবত আলী ভাই, হুনলায় নি, আমরা ময় মুরব্বি অকল, আমরারে সালাম দিতো, আইয়া নু কয় চুতিয়া। বিয়াদব, বিয়াদব। আস্তে একটা বিয়াদব, অপদার্থ ইটা দেখো, হানা গুয়া গাছর লাগাল লাম্বা। বাহ, মুখ সামলাইয়া মাতো। তারা আবার কিতা কইতো? তুমি কিলা পারলায় বা চাচা? অউ তুমার ছোট মোটো একটা ফুরিরে অউ তিন নম্বর বার আক্কেল আলীর কাছে বিয়া দিতায়? ফুরি অইলা গিয়া তান, তান ফুরিরে তিন নম্বর দেউক্কা বিয়া না ছয় নম্বর দেউক্কা, তোর সমস্যা কিতা? ওই, ওই, আমার ফুরিরে বিয়া দেই না কাটিয়া গঙ্গাত ভাসাইয়া দেই, তোর ইনো কিতা সমস্যা অইছে? তার তো মাততে অইবো না নি বেটা, তার নু তুমার ফুরির লগে টেম্পল কাটিল। এ বেটা মুজাহিদ, ইখান কিতা নতুন করি কওয়া লাগে নি? ইখান তো হারা গাঁও জানে, তফুর আলী চাচার ফুরির লগে আমার সম্পর্ক আছে। অউ কারণেউ আক্কেল আলীর লগে আমার ফুরি বিয়া দিছি। কিতা কারণ? কারণ অইলো গিয়া, কত সমস্যা আছে, ইখান কিতা তোরে আমি কওয়া লাগবো নি রে? না, কওয়া লাগতো নায়। তুমিও শরবত আলী চাচারে যুক্তি দিয়া আমার বউত বড় সর্বনাশ করছো। তোর আবার সর্বনাশ কিতা রে? সর্বনাশ করছো না নি? ও বা টলবট আলী ঠেলা, তুমি বুলি কেটে বা, তোমার বুলি লগে তো টাটো বল কাটিল বা। এ বন্ধ কর। এ বেটা, এই, তান ফুরির লগে তান সম্পর্ক আছিল, তান ফুরির লগে তান সম্পর্ক আছিল। ইখান কিতা নতুন করি কওয়া লাগে নি? আর না কাটা ঘায়ো লবণ ছিটা দিরে? ইখান মিঠা কথা নি, আটা কথা তো কইছি আমি। তো ও যে দুই বুড়া, তারা কিতা কামটা বালা করছে নি? এই, বুড়া কস কারে? হ্যাঁ? আর কারে? আমরারে। আমরারে। হুনো, হুনো তো ফুরালি সিধা। অখনো সময় আছে, বালা অই যাও। তুমি মাইনষরে বুদ্ধি দিতায় বালা কথা। সুবুদ্ধি দেও, কুবুদ্ধি দেও কেনে। একটা কথা আছে, যে পরের লাগি গাত খুঁড়ে, হে অউ গাতো নিজে পড়িয়া মরে। আচ্ছা, আচ্ছা, যা, আমরা অউ গাতো পড়িয়া মরি আর বাঁচি যা, তুই আমরা বুঝ, আমরা বুঝ। শরবত আলী ভাই। ও, এলে, তুমরা বেটা লই না লো, তুমরা তো কি ভাই কেটে লো। এই, যা কি যা, আমরা সরাইয়া নাই নি। বেটা লই না। বুঝছস নি? ভাঙ্গার, ভাঙ্গার কুনানো। দেখছস নি বা অবস্থাটা? আর কিতা মাততে রে? তা মাতিয়া লাভ নাই। গাঁওটা বিনাশ করিল রে শয়তান বলতে। বেটা অখনো বালা অইতো। আও। আয় আমরা যাই। চলো। তিনখান বিয়া করিও সব কাম নিজে করা লাগে। আমার মাইজি, আমার মাইজি অত স্বার্থপর। আমার মাইজিয়ে আমারে দি কাম করাইরা। তিন বউরে বওয়াইয়া খাওয়াইরা। আর আমারে দি হকল কাম করাইরা। হকল কাম আমার করা লাগে। কেনে যে পরর বুদ্ধি লইয়া বিয়া করাত গেছলাম। তিনখান করছি একবারে। বাপ রে বাপ। আমার আগের এখান আছিল, ওখানও ভালা আছিল। কিতা রে ফুত? ওগো তুমি ফিলিংস করছায় নি ফুত? কান্দায় কেনে বাবা? কান্দায় কেনে রে ফুত? তুমি যদি অত সময় লাগাও ফ্রিজ গোসানি, তে বাথরুমো যেন কাপড় থইয়া আইছি, ইতা কোন সময় তুমি ধইবায়? পাকঘরো যে অত সব বাসন রইছে, ইতা কোন সময় ধইবায়? এই ফ্লোর ইগুলা মুছবায় কোন সময়? আমি পারতাম না। আমি আর কুনু কাম করতাম পারতাম না। তোমার তো রে ফুত করা লাগবো, কারণ যে আতে পাক করে, এ আতে মুছন করা লাগে বেটা। আমি কইছি তো আমি পারতাম না, আমি আর কুনু কাম করতাম না। কুনু কথা চলতো না এখন। অখন ল, আতো ল, আতো ল, জিভ দেখাইস না, এটা দুনি লেগে ল। মুছা শেষ কর। সুন্দর করি মুছ কইলাম, সুন্দর করি মুছ, জুতা খুলিয়া দেখাই, ফ্রিজটা ফালাই দিব। আম্মা, এখান কথা আমারে কইবায় নি? আমি কিতা তুমার ফালকা ফুয়া নি গো? আমি হুরু থাকতে আমার দাদিয়ে কইতা, তোরে তোর মা ফুলর তল থাকি তুকাইয়া আনছে। ইখান কিতা হাছা কইতা নি গো আম্মা? না রে ফুত, তুমি ফালকা নায়, তুমি আমার ফুয়া, বুঝছো নি? কিন্তু তুমি পরর বুদ্ধিয়ে যে চলো, কান কথা যে লও, এর কারণে রে ফুত তুমারে এই শাস্তি দিরাম। তুমি দেখতায় যে পরর বুদ্ধিয়ে চলা কতখান মজা রে ফুত। আম্মা গো, পরর বুদ্ধিয়ে চলার মজা আমি বুঝিলিছি। এখান কথা আমার উত্তর দেও চাই রে গো আম্মা। কও রে ফুত। আমি তো তুমার ফুয়া, ফুয়া নায় নি? অয়। তুমি তো নিজর মুখে একটু আগে স্বীকার করছো। অয় রে ফুত। অউ যে তিনো ফুয়ার বউয়াইন ঘরো ঘুম পাতিয়া থইয়া তুমি আমারে দি হকল কাম করাইলায়, ইখান তা কেনে করাইলায়? তুমার কিতা একটুকু মায়া লাগে না নি? ও ফুত, কেনে করাইরাম তুমি বুঝো না, হি? মায়া তো লাগে, কিন্তু লেলাইয়া তো মার কাছে লাভ অইতো নায়। পরর বুদ্ধি যাতে জিন্দেগানি তুমি আর না লও, অউ শিক্ষা পর্যন্ত তুমি এই কামগুলা করবায়। যেদিন আমি বুঝমু যে তুমি পরর শিক্ষা আর লইতায় নায়, পরর কান কথা লইতায় নায়, এই দিন তুমার এই কাম থাকি তুমি মুক্তি পাইবায় বাবা। এখান কথা কই গো আম্মা, তুমি তো আর আম্মা, আমারে একটা বার বাঁচাও না, তিনোরে তালাক দিলে। লেলানির মাত মাতিস না, লেলানির মাত মাতিস না, বলে ওখানে ফুস, ফুস, বহুত কাম করে দিতে, ফুস। আরে রে হুনো, তিনো বউ যেন তুমি ছাড়ি দিতায় কইরায়, কাবিন কত টেকা দিছো? একবার তুমার মনো করিয়া দেখো চাই রে পুত। কাবিন তো তিন দশে 30 লাখ টেকা দিছি গো আম্মা। তে অগুন কিতা তুমার বাপে কই ঘর থাকি আইনা দিব নি, হে? না, দিতা নায়। দিতা নায় না? তা কাম কর। আম্মা, আমার যে পেটো ভুক লাগছে গো, এটা তুলা একটা বাদ দাও না, খাইয়া আমার কামো লাগি দিমু। একটা ভাত অখন দিতাম না, কাম কর, আমি যেন আবার ঘুরিয়া আইয়া দেখি না যে কাম কুনটা বাকি অইছে না, এটা পিছে খাল তুলি বেড়াই দিমু। কোথায় লাগ, দেখাই না, দেখাই দিতা। শাস্তি তা। না, মদরিছর ফুড়ি। তোর এখন আমার তো শাস্তি হওয়া উচিত। না, মদরিছর ফুড়ি। ও সাইবা, অত কাম আমি কিলা করতাম, ও সাই? ইতা কাম আমি জীবনো করছি নি গো? বউয়াইন যদি ঘরো না থাকতা, তে কিবা নিজে কাম কাজ করিলাই। তিন তিনগু ঘরো বউ থইয়া আমি কাম করতাম। ওটা কোথায় জানতে মানানি যায়নি। আমার আম্মার মনে হয় একটু দয়া মায়া নাই আমার লাগি। যদি থাকতো, তে আমার ইতা কাম করাইলো না অনে। নিদানর ফুড়ি। সীমা, আমার মার বোন নিকু সীমা, একটু দয়া মায়া নাই আমার লাগি। কিতা অইছে গো? তুমি কান্দো কেনে? এই, আমার দিকে রে, আমার দিকে রে। এরে, খবরদার কইছি, কুদাকুদি করবায় না, ডাক দিতাম আমি আম্মারে। আম্মা! না, না, কাম নাই, আম্মারে ডাকা লাগবে। শেষ না নি ফ্রিজ ফুছা? তাড়াতাড়ি ফুছি লও সোনা। বাথরুমো যত কাপড় থুই আইছি, ধুইতে না ডাক্তারো লইয়া যাইতায় না নি, সকাল কাম শেষ করো। উঙ্গা বেইমান অকল, তুমরা দুগুরে বিয়া করি আনছিলাম কার লাগি? কার লাগি? আমার দুখ দরদর লাগি। আমার দুখ দরদ খান বুঝলায় নি? ফট করি পক্ষ লইলায়। লইয়া আমার বিপক্ষে। কিতা অইছে গো? ইতা করো কেনে? ফুতফুতি অই, ফুতফুতি করো কেনে? তাড়াতাড়ি কাম শেষ করিলাও। এরে, মাইনষর কথা এনো, বিয়া আমারে তুই আরো দুই খান করলা, চাইর খান করা জায়েজ আছে, আরেকটা করতায় নি? আর করিয়েন না। মানষর কুবুদ্ধি লইয়া আমার যে সর্বনাশ অইছে, তিন বিয়া করিয়া যে ভাষা বাজিছি, এমন বাস হামাইছে, ইগু অখন বারোরও না, আমারও না। আর করলাম না মানষর কথায় বিয়া, আর মানষর বুদ্ধিও লইলাম না। আর আপনারা যারা মানষর বুদ্ধি লইয়া চলইন, কুনু দিনও পরর বুদ্ধিতে, বুঝছইন নি, কুন্তা করা যাইবা না। নিজর বুদ্ধি যতখান পারইন অতখানউ করবা।